ކޮބާ؟ ކަލޭމެން ހުރިހާ އެންމެން ތިހެން މަޑުން ތިބެގެނެއް ކަމަކު ނުދާނެ. ރަމަޟާން މަސް އޮތީ ކުރިއަށޭ. 18 ވަނަ ދުވަހަކީ ރަމަޟާން މަހު އެއްވަނަ ދުވަސް. ކާށިމަސްކޮޅެއް ކާލަން ލިބޭނީ މާދަމާ 7 ޖަހާއިރު 7 ގަޑި ބައިގަ ބަނދަރަށް ނިކުމެގެން. މިހާރު ޑިންގީތައް އޮތީ ރެޑީވެފަ، ދާތަން ހުރީ ރެޑީކޮށް. އަނެއްކާ ކާށިމަސް ހިފާފަ އަޅާނެ ޑިންގީ ވެސް ހުރީ ރެޑީކޮށް. ޕެޓްރޯލް ނެތިގެން ނުދެވިފަ ތިބޭކަށް ނުޖެހޭނެ. ހަމައެކަނި ބޭނުންވަނީ ރައްޔިތުންގެ އެއްބާރުލުން. އެހެމަ މާދަމާ 7 ގަޑި ބަޔަށް ކާށިމަސް ކާން ބޭނުންވާ ބޭފުޅުން، ކާން ބޭނުން ނޫނިއްޔާ ތިބޭ. ފަހުން އަހަންނަކަށް މަހެއް ނުލިބުނޭ ކިޔާފަ ދެން ފަހުން އެ އެއްކަ ޝަކުވާތައް އަޔަކަސް ނޯންނާނެ އިނގޭ. އެހެމަ ހަނދާން ކުރާތި މާދަމާ 7 ގަޑި ބަޔަށް، އަނެއް 8 ޖަހާއިރު އެ ފުރާ ގަޑި، ލަސްވެއްޖެއްޔާ ނުދެވޭނެ. 7 ގަޑި ބަޔަށް ނިކުންނާތި. ޑިންގީތައް ހުރީ ރެޑީގަ، މީހުން ތިބީ ރެޑީގަ، އިންޖީނުތައް ތިބީ ރެޑީގަ، ޕެޓްރޯލް ހުރީ ރެޑީގަ، އަނެއް ޕެޓްރޯލް ހުސްވެގެން މިހާރު ނުދެވިފަ ތިބޭކަށް ނުޖެހޭނެ. ދާތައް ވެސް ހުރީ ރެޑީގަ، އަޅާނެ އެއްޗެއް ހުރީ ރެޑީގަ. އެހެންވީމަ ގޮތް ނިންމާނީ ތިކޮޅުން. ހަނދާން ކުރައްޗޭ، މާދަމާ 7 ގަޑި ބައި 8 ޖަހާއިރު ފުރާ ގަޑި، ކާށިމަސް ރަމަޟާން މަހު ކާން ބޭނުމިއްޔާ އެއްކަލަ މޯލުން ތަޅާލާފަ މީރުކޮށް މަސްކާށި ތަޅާލާގެން ކާލެވޭނީ ވެސް ކާށިމަހަށް ދިޔައްޔާ. އެހެންވީމަ މާދަމާ 7 ގަޑި ބަޔަށް ދައުވަތު އަރުވަން. ގޮތް ނިންމާނީ ތިކޮޅުން. އެ ވާހަކަ ބުނެލީ. ވަރަށް ސަލާމް.